아직 안 더운데 벌써 선풍기냐고? 진짜 더워지면 이미 품절이야. 지금 사야지. 요즘 뭐든 다 접어버리잖아. 선풍기도 이제 접어. 상하 180도로 편안하게 조절되고 2단 폴딩으로 컴팩트하게 접을 수 있어. 이거 봐. 2번 접혀서 손바닥만하게 작아져. 가방에도 쏙 들어가. 들고 다니기 딱이야. 가죽 스트랩도 있고 컬러도 화이트로 감성적이야. 스트랩으로 벽에 걸어서 편리하게 사용해봐. 특히 야외 활동할 때 편한데 텐트 안이나 유모차에서 사용하기 편리해. 고작 한두 시간 사용 가능한 선풍기를 무선 선풍기라고 할 수 없겠지? 플린 폴딩팬 무선 미니 선풍기는 최대 12시간 연속 사용 가능해. 뭐해? 여름 오기 전에 얼른 준비해봐. 트렌디한 판촉물은 기프트코어와 함께하세요.